밤 11시 충전 끝났다고 또 잠옷 차림으로 내려가시나요? 충전 다 됐다. 아, 귀찮아. 충전 다 됐으니까 차 빼놔야지. 잠깐! 이거 충전이? 미션이? 이제 안 내려가도 돼. 내 주차 공간에서 충전해. 미오라 차지 사용하면 30분 더 잘 수 있어. 충전 완료. 차이를 직접 느껴봐. 전기 히어로 리오, 당신이 잠든 사이 완벽하게 아침을 준비합니다.